พระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน ญาติโยมสาธุชน ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย กระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอารามต่างๆ ต๋ามหมู่บ้านต่างๆ ตี้ตางป้อแก่ป้อแคว่น ได้เปิดสัญญาณหื้อญาติโยมตังหลายได้สดับฮับฟังกั๋นอยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็ได้น้อมนำเอาธรรมะสารธรรมกำสอนปื๊นบ้านล้านนา มาเตสน์เตสนาหื้อป้อออกแม่ออกศรัทธาได้ฮับฟังกั๋นเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงเถิง 7 โมงโดยประมาณ ส่วนปี้น้องตางเจียงฮายฟังกั๋นเมื่อค่ำยามคืน บ่เต้าแต่นั้นขอเจริญปอนสาธุชนญาติโยมเนาะ ตี้ได้ติดต๋ามฮับฟังฮับชมตางเฟซบุ๊ก เฟซไลฟ์ เว็บไซต์ต่างๆ บ่ว่าจะเป๋นของเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของวัดฝายหิน เฟซบุ๊กของตุ๊เจ้าบ้านนอก ทิตะสิปโป วัดศรีรัตนมงคลร้องยาว ก็ตลอดจ๋นได้หลายท่านหลายๆ เฟซบุ๊กเนาะ ตี้ได้ฟังแล้วก็เมตต๋ากดแชร์ กดไลก์ ส่งสัญญาณกระจายเสียงไปหื้อญาติธรรมในกลุ่มได้สดับฮับฟังกั๋น ปะกั๋นวันนี้ก็เป๋นวันหยุดอยู่ ตื่นเจ๊าอากาศก็สบายสบาย หมอกเย็นๆ บ่เถิงกับฮ้อน ต๊องฟ้าก็ครึ้มๆ อยู่ ตะวานี้ฟ้าฮ้องขลุ่มขลุ่ม ก็นึกว่า โอ้ ถ้าจะทะถังหลั่งลงมานักแล้วก้า แต่ว่าบางตี้ก็อาจจะตกนัก แต่ตี้ในวังตี้วัดวังสิงห์คำนี่บ่มีเตื้อ แต่ว่าครึ้มๆ แล้วก็เปิ้นก็พยากรณ์อากาศช่วงนี้เป๋นช่วงของร่องมรสุม พายุต่างๆ หลายลูกพัดผ่าน บางเตื้อก็เต๋ม บางเตื้อก็เจอห่างๆ ก็จะทำหื้อมีฟ้าฝนตก ก็เป๋นผลดีกับน้ำท่า เปื้อตี้จะได้เตรียมไว้ทำเกษตร ปลูกไฮ่ปลูกนา ทำสวน แต่ว่าอะหยังก็ต๋าม ถ้ามันนักล้ำไปก็บ่ดีเหมาะ ก็ยังมีหลายพื้นตี้ หลายจังหวัดตี้ประสบภัยน้ำท่วมอยู่ ตางรายก๋านก็ขอเป๋นก๋ำลังใจ๋หื้อเน่อ ส่งใจ๋จ้วย หื้อฝ่าฟันอุปสรรคปัญหาต่างๆ ไปได้โดยดี ใผยังบ่ตื่น ใผยังบ่ลุกเตื้อ ลุกได้ละเน่อ ลุก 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 ลุกได้ละเน่อ 6 โมงป๋ายแล้ว เป่งลึเป่งลึงละเน่อ ไก่ลงกอน นกหนูก๋าไก่ สิงสารสัตว์ ออกเซาะล่าหากิ๋นแล้ว เฮามนุษย์เดินดิน จะไปมัวนอนงอล่องง่องหั้นเน่อ อย่างตี้ได้บอกไปตลอดว่า ลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊า ลุกมาขวาย เร่งรีบไปทำก๋านทำงาน บางท่านบ่ได้ทำกิจวัตรส่วนตั๋วบ่เรียบร้อยดี ก็ทำหื้อไปไหนก็มีอุปสรรค ตื่นกั๋นมา ลุกกั๋นมาเจ๊าๆ ทำกิจวัตรส่วนตั๋ว อาบน้ำอาบท่า ไหว้พระสวดมนต์ จิบกาแฟ กิ๋นกาแฟ แล้วก็ย้อนกึ๊ดนึกเถิงก๋านงานต่างๆ ตี้จะทำในวันนี้ ตลอดจ๋นตี้มันผ่านไป มีอะหยังอันใดตี้มันขาดตกบกพร่อง อันไหนควรเสริมเติม อันไหนควรตัด เฮามีเวลา ถ้าเฮาลุกเจ๊ามา ตุ๊ลุงตื่นจะเมื่อตี 4 ลุกมาก็กวาดขยะ กวาดวัดกวาดวา ส่งน้ำส่งท่า ไหว้พระสวดมนต์ ก็มานั่งบันทึกเหตุก๋ารณ์ต่างๆ ในรอบวัน เตรียมอย่างตี้เฮาจะต้องทำในวันนี้ ญาติโยมศรัทธาก็เหมือนกั๋น ตื่นกั๋นเจ๊าๆ จะทำหื้อเฮาสดชื่น บริหารร่างก๋าย แกว่งแขนกา แกว่งหั้นแกว่งนี่กาพ่อง บ่ใจ้ผลัดผเลดลุกมาเข้าห้องน้ำ ปลักปักปิ๊กบ่ตันกั๋นเน่อ อันนี้เพราะเฮาลุกขวาย วันนี้ก็ขอหื้อกิจก๋ารงานต่างๆ ของทุกท่าน มีความราบรื่นเรียบร้อยดีงาม สำริดสำเร็จผล สมมโนรสเหมือนกั๋นทุกท่านทุกคนเน่อ ต๋อนนี้ไปก็ฟังธรรมเตสนาตี้ได้นำมาเตสน์หื้อกับญาติโยมตังหลายได้สดับฮับฟังกั๋นในเรื่องของหมูหิน ได้เตสน์เตสนาผ่านป๊นไปในผูกตี้ 12 ผูกตี้ 12 ผ่านไปพ่อง ได้ไปต๋อนละ วันนี้ก็จะได้ฟังกั๋นต่อในผูกตี้ 13 ซึ่งตะวานี้เตสน์ผูกตี้ 12 จบปริปุณณังไป ค้างแถมสองผูกก็จะจบอวสานละ ตะกี้เปียผิดมาละ เกือบไปแล้วเน่อ ตะกี้ไปเปียก๋ำพร้าเหล็กในมาผ่อ เฮ้อ บ่ใจ้ลูกนี่ มันหลายเรื่องเนาะ ตัง 96 เป๋นก๋ำพร้าเหล็กใน ตัง 104 เป๋นหมูหิน ถ้าเป๋นวันพัด เป๋นวันปุ๊ดวันเสาร์ก็เป๋นแหมเรื่อง สลับสับเปลี่ยน บางเตื้อก็ปอหลงๆ ลืมๆ ล่ะ วันนี้ก็ฟังหมูหินผูกถ้วนตี้ 13 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสะปุริสะตังหลาย อันนั่งยายเป๋นหมู่ ถ้าอยู่ดาฟัง จักกล่าวยังหน่อเต้าลงด่านดาวหิมพานต์ เปื้อส่งสาก๋านพระศรีป้อเจ้า อันเป๋นป้อเก็บนางหน่อเนาดอกเปาแดง เจ้าจักแป๋งผาสาทเจ็ดยอดอาจงามดี ไสระสีต๋นป้อจึงกล่าวต่อโยธาว่า ดูราต้านตังหลายหนุ่มเฒ่า บัดนี้ป้อเจ้าระสีต๋นมีกุณอันมาก จีวิตขาดมรณา ควรเฮาราตกแต่งแป๋งผาสาทหลังก๋าย จุ่งขงขวายแต่งสร้างต๋ามแต่จ้างใผมันแด่เต๊อะนา เมื่อนั้นยักษ์ตังหลายแล่นกว่าเข้าป่าไม้ดงนา ตัดเอาไม้ปริกาจาติปอขนาดงามแดง เอามาแป๋งก้อมแก้วประดับแล้วงามดี เอาระสีเข้าใส่หับเมียดไว้ตึ๊ดตัน เตวดาเอาก๋านมาแป๋งผาสาทประดับอาจดูงาม มีเฟยจามหยาบย้อย ประดับซอยใบไฮจ้อตุงไขว่กวัดแกว่ง เจ็ดยอดแต่งงามดี สาราจะสีและนาคเสือโคร่งหากหลวงลายเขา พันภายทะถากแป๋งตี้ราบงามต๋า แล้วหาทรายมาใส่นับบ่ได้ 4,000 วา เอาหินผายายหยาดสองตราบข้างตางเตียว แล้วก็เหลียวไปสู่ยังตี้อยู่ต๊าวองค์คำ ย่อมือต่ำใส่เกล้าไว้ซึ่งเจ้าราจา ว่าข้าแด่เจ้าผู้บาน อันว่ากิจก๋านมวลมาก ผู้ข้าหากกระตำแล้วดีหลี อันจักส่งสาก๋านระสีป้อเจ้า ก็ควรพระนั่งเกล้าเสด็จไปจะแล ว่าอั้น เมื่อนั้นมหาสัตว์เจ้าก็กล่าวว่า วันพูกเจ๊าเฮาจักส่งสาก๋าน สูจุ่งไปเอาไม้ซางมาแป๋งตอก แล้วตุ๊บตอกเป๋นเกลียว บิดหลิ้วเร็วเป๋นเจื้อก เอามัดเตื้อกหลังก๋าย ใส่ปายในละเส้น เฮาจักเล่นปอยหลวงแลนา ตี้นั้นนาคตังหลายก็ถวายขาบไหว้ว่า ข้าแด่เจ้าหน่อไท้บุญภาย ข้าตังหลายก้าอันเป๋นนาค ขอฮับลากเอาบุญ หื้อเป๋นกุณไปหน้า หื้อได้เกิดจั๊นฟ้าและเมืองคน ผู้ข้าจักเอาต๋นเป๋นเจื้อก เข้าฟันเฟือกเกาะกั๋น หื้อปอปันว่าขนาดมัดผาสาทนำไปจะแล มหาสัตว์เจ้าก็ฮับว่าดีดี และว่าอั้น กั๋นเถิงวันลุนรุ่งเจ๊า มหาสัตว์เจ้ากับหน่อเนาเจ็ดนาง ก็เอาดวงบานเข้าตอกขันดอกไม้ไปหา ขอสุมาขาบไหว้ ยังป้อไท้ระสีก็มีแล ตี้นั้นนาคตังหลายก็เอาตั๋วยายเกี่ยวไขว้เป๋นเจื้อกใหญ่สามเกลียว เจ้าต๋าเขียวหน่อพระเจ้าก็เอาเข้ามัดก้อม มัดก้อมธรณี ราชสีห์เข้าลากหมู่ยักษ์หากลวงลาย เสือโคร่งผายเข้าลากนำออกจากอารามไปสู่สนามป่าไม้ เป๋นป้อยใหญ่มหาปาง กั๋น 7 วันไขว้แล้วก็เผา ป้อแก้วระสี เจ้าบุญมีองอาจ ก็หื้อก่อธาตุดวงดี กวมป้อระสีไว้แล้ว ต๋นแก้วก็ปู๋จา หมู่เสนาก็ฟ้อนเล่น โหกวิ่งเต้นไปมา หมู่เตวดาโจมจื้น ย่อมือไหว้สา เป๋นมหาปางอันใหญ่ นับว่าได้ 7 วันก็มีแล กั๋น 7 วันไขว้แล้ว เจ้าหน่อแก้วโพธิญาณ ก็บอกเสนาหารมวลหมู่ ก้าอันอยู่ในไพรว่า เฮาจักไปสู่ห้องประเทศตองมัตตราชราชา ไปหาปี้พญาเสียก่อน แล้วก้อยเมือสู่ห้องปาราณสีจะแล ว่าอั้น ตี้นั้นยักษ์ตังหลาย ยายหยาดแวดผาสาทหกนาง ยกขึ้นวางบนอากาศ ไปเถิงดอยลาดหินผา ตี้หมูมาต๋ายกว่า เจ้าหน่อลาก็ลงไปเอาค้อนหวายต่อย แล้วก็เรียกเอานางแก้วลิลัวแดง ขี้หมูแฝงจอมเจ้า แล้วก็เอาค้อนตี๋เล้าหมู่หิน หมูก็บินไปก่อน เจ้าก็ฮ้องหมู่จอมไป เถิงเวียงใจ๋มัตตราช ก็หื้อหมู่เวียนวาดสามตี้ก็มีแล คนตังหลาย ก็หันเจ้าขี่หมูหินบินไปก่อนหน้า เสือยักษ์และนาคกว่าต๋ามหลัง ราชสีห์ครางดังจอมกว่า เสียงสะสวาเวหา เตวดาผายเข้าตอก ยื่นมือออกโมทนา อันว่ามหาสัตว์เจ้าก็เข้าสู่คุ้มหอคำ ผาสาทหกหลังก็ลงต่ำ ยายหยาดแวดผาสาทหอใจ๋ พระจอมไตรผ่านเผ่าก็หื้อยักษ์อยู่เฝ้าฮักษา แล้วเรียกหาเจ็ดนางคืนสู่ ยังตี้อยู่เจ้าขัตติยะวงศา ไขขีญาแต่เก๊าหื้อปี้พญาเจ้าได้ฮู้จุประก๋านก็มีหั้นแลนา เมื่อนั้นเจ้าขัตติยะวงศา ผู้เป๋นปี้มีใจ๋กรีจมบาน ก็เอาครัวตานเครื่องยองหื้อแก่น้องไปตังเจ็ดนาง กับตังนางปภาวดีผู้เป๋นน้อง ก็หื้อเครื่องยองเสมอกั๋น ถัดนั้นไปปายหน้า อันว่าเจ้าขัตติยะวงศา ก็หื้อเสนาผู้แควนโล่นแล่นหื้อเอามายังหมูหมาเป็ดไก่งัวควายใหญ่นำหน้า เอามาปั๋นยักษ์และนาค เสือลายหากยินดี ราชสีห์ตั๋วกล้า กิ๋นแต่หญ้าเขียวงาม ยักษ์ปุ๋มหลามลู่เสือใหญ่ ต้องปอใก้กิ๋นเหลือ เสือตั๋วลายล่าสอด ราชสีห์บ่ออกเต้านอนหมอบอยู่ใต้หอ ยักษ์กอดคอเสือขี่ เสือยี่เขี้ยวอือคราง คนนาคนอนขวางตางไต่ ตั๋วน้อยใหญ่หลายวง คนตั๋วโขงแผ่นห้อง ประเทศตองมัต ตราชเวียงใจ๋ เอากั๋นไหลมาผ่อจุคนคน ก็มีแล่นตัดโตโพธิสัตว์โต เมื่อนั้นโพธิสัตว์เจ้าต๋นองอาจก็น้อมไหว้วาดวันตา เซิ่งเจ้าขัตติยะวงศาว่า ข้าเมือหาป้อแม่อันอยู่แก่ห้องปาลา จักไปเป๋นพญาแตนป้ออยู่ก๋างก่อสร้างบุรี จุ่งผานี้ปันข้าหื้อได้พรากหน้าลาไปแด่เต๊อะนา ว่าอั้นเมื่อนั้นเจ้าขัตติยะวงศาก็อนุญาตหื้อน้องฮักราชไปดีก็มีหั้นแล อันว่าหน่อโพธิญาณ ก็บอกยักษ์หาญและเสือกล้าถ้วนหน้าตังนาคและราชสีห์ว่า เฮาจักหนีออกพรากจากมัตตราชเมือเมือง ยักษ์นั้นเนืองโสดสาดมายกผาสาทหกหลัง ส่วนองค์คำเจ้าฟ้ากับหน่อลาลิลัวงาม ตังจันตะกุมารเสี่ยวเจ้าก็ไต่เต้าไปขี่หมู่หินแล้ว ขี่แล้วบินไปก่อนหน้า เป๋นเมฆฟ้ามัวตันลับตะวันไปแล้ว โยธาแก้วกว่าจอมลุน ยักษ์เขี้ยวสูนเหาะกว่านาคขึ้นฟ้า ลุยลายไปเป๋นสายส่งเจ้าเสือเหลืองเทาหางยาว ราชสีห์เป๋าโตยกว่าส่งพระเจ้าฟ้าปรมจารี คนหลายมิหุมผ่อต่อเต้าสุดสายตา ข้ามดงนาเถื่อนทองเถิงรอดห้องปาราณสี เจ้าก็หย่ออัญจุลีน้อมไหว้เซิ่งเตปะไทยอินตา ว่าขอลงมาแต่งห้างกับกำจ้วยสร้างเวียงใจ๋แด่เต๊อะนา เมื่อนั้นพญาอินตาเจ้าฟ้าเสวยแหล่งลาโขงสวรรค์ ก็หื้อสุวิสุกรรมต๋นองอาจเสด็จปรากลงมาเนรมิตปาลาเวียงใหญ่กว้างว่าได้โยชน์นึ่งดีหลี มีทรายขาวเจือจอด ปราการรอบตุ๊กปายบัวป๊านหลายตี้ถ้อย กรวยอ้อยหยาดยายกั๋น ป๊าวตาลหันเป๋นหมู่ ไม้จันแดงอยู่เป๋นสาย เจ้าบุญภายหันแล้ว ก็หื้อหมู่แก้วลงมา หมู่ยักขามวลหมู่ก็เอาผาสาทตังใหญ่ๆ แล้วเอากั๋นไปแอ่วเล่นหกวิ่งเต้นไปมา ฝูงนากามวลหมู่ลอยเล่นอยู่คู่เวียง เสือครางเสียงมีก้อง ราชสีห์ฮ้องเนืองนานนา กั๋นในวันพูกเจ๊า เจ้าก็หื้อยักษ์ตังหลายไปตัดไม้จันแดงต้นใหญ่ ตัดได้แล้วนำมา เอากั๋นดา ตกแต่งแป๋งผาสาทไม้จันตุ๊กๆ วัน บ่ขาดตราบ 6 เดือน จิ่งบัวระมวลแล้วรอดประดับจอดตุ๊กปาย เจ้าบุญภายหน่อไทยก็เอาว่าก็ปาเอานางดอกไม้ลิลัวแดง ตังนางประภาวดีแป๋งหน่อนาน้องเนา และเสี่ยวเจ้าจันทเสนา ลีลาขึ้นผาสาทหลังใหม่ ตุ๊กผู้ใฝ่เจอเอ่ยบาน ก็มีหั้นแลนา ถัดแต่นั้นไปนา นับบ่ได้ 15 วัน ส่วนอันว่ายักษ์นาคและราชสีห์ ตังเสือปีโคร่งเฒ่าเขา ก็เอากั๋นละเจ้าบุญมีแล้วปอกหนี เมือสู่ยังตี้อยู่แห่งต๋นก็มีหั้นแล ส่วนว่าพญาเจ้าคือว่าเจ้าปรมจารี ก็อาราธนาเจ้านางจันทเตวีแม่เจ้ากับเศรษฐีเฒ่าสองขา หื้อได้มาเป๋นกู้เสพสร้างอยู่หอคำ ปันดังนางประภาวดีหน่อเนา เต้าก็บอกยังเจ้าจ๋ำปา ว่านางประภาวดีหน่อเนา อันยักษ์เฒ่าปาหนีไปอยู่ดงลีป่าไม้ บัดนี้ข้าตวยได้คืนมา ขอเต๊าจ๋ำปายศใหญ่มาเอานางนาฏไท้บุญเรืองไปเป๋นนางเมืองนั่งฮองประเทศต้องจ๋ำปา แด่เต๊อะ อันว่าเจ้าจ๋ำปาต๋นยศใหญ่กั๋นได้ฮู้แล้วว่านางแก้วคืนมา ก็จึงหื้อเสนาผู้แคว่นตกแต่งหังนานา โยธาหลายปา นับหลายร้อยดีหลี มีเจ้าราชบุตรเป๋นหัวหน้าขี่จ๊างกว่านำไปเถิงสมุทรใสน้ำกว้าง ก็ยังจอดคืนเดียว หื้อจ๊างม้าเตียวปิ๊กปอก โยธาออกตังเฮือ ถอยฝ่ายเมือจะใจ๋อ่านนับได้ปอเดือน จึงเถิงต้าเมืองใหญ่กว้าง จากต้าตางเตียวไป สู่เวียงใจ๋ผาสาทไก๋แต๊หากสุดต๋า กั๋นไก๋กาไปเถิงผาสาท อันว่าเจ้าราชบุตรต๋นผ่านแผ้ว ก็ขึ้นสู่ผาสาทแก้วหอคำ ย่อมือต่ำใส่เกล้าไหว้เซิ่งเจ้าราชา ว่าข้าแด่มหาพระราชเจ้ายศตั๋วเต้าปาลา บัดนี้ข้าก็มาเถิงแล้ว เปื้อขอเอานางแก้วประภาวดี มาเมือเป๋นเตวีนั่งฮองประเทศต้องจ๋ำปา อันว่ามหาสัตว์เจ้าก็กล่าวว่าดีดี แล้วก็หื้อตี๋กองฮ้องเป่ากล่าวไพร่ฟ้าและขุนนายหมู่สาวตังหลาย และจายบ่าวเขาก็กล่าวกั๋นมา ตังเสนาและอำมาตย์เต๋มห้องราชหอหลวงประตู ประดับดอกดวงจุภู มานั่งอู้กิ๋นแขกสาวงาม คนหลายลำกัดกังเอากั๋นฟั่งตังกิ๋น จิ๊นป๋าหวานหอมหื่น จิ๊นจาวต้มหอมขวัญ มีตังข้าวมันและข้าวต้ม ลูกไม้ส้มสุกหวาน ตังอาหารหมากเมี่ยงมีพร้อมเสี้ยง จู๋อันอันกั๋นตกแต่งพร้อมแล้ว เจ้าหน่อแก้วโพธิญาณ ก็เอานางนงคราญน้องเจ้า คือนางหน่อเนาประภาวดี ผู้มีสรีงามอาจ มานั่งใก้เจ้าราชบุตรแล้ว หน่อพระพุทธก็ว่าต๋นยศยอด ก็เอาไหมคำสอดมือขวา เอาไหมเงินมาสอดมือซ้าย ว่าฝูงเคราะห์ได้จุ่งหายหนี ฝูงโจคดีจุ่งมาใก้ ความเจ็บไข้อย่ามาหาหื้อ สองข้าปี้น้องจะถูกต้องใจ๋กั๋น กั๋นใผผิดก้อยว่า อย่าสะหน้ากลางหอ อย่าเยียะหน้างอต๋าหลิ่ว อย่าโขดคิ้วตื้บห่อใจ๋ ไฟในอย่านำออก ไฟนอกอย่านำมา หื้อขุนนาเปื้อนบ้าน หื้อก่อสร้างตางบุญ ก๋านเป๋นขุนบ่ใจ้ง่าย ใผฮักนายเสมอกั๋น เปิ้นเตือนขวัญอย่ากล่าวต้าน จุ่งอยู่บ้านก้อยพิจารณา หื้อสองข้าหนอเนาฮักกั๋นต่อเต้า อย่าว่าจีวังแด่เต๊อะ อันว่าเจ้าราชบุตรต๋นยศใหญ่กับนางนาฏไท้ประภาวดี อยู่ในปุรีเมืองใหญ่ นับว่าได้ 3 เดือน ก็ลาพระบุญเรืองจากห้องไปสู่ต๊องจ๋ำปานคร ก็มีหั้นแลนา โส มหาสัตโต อันว่ามหาสัตว์เจ้าต๋นผันแผ้ว ก็จ๋ากับด้วยสิ่วแก้วจันทเสนา ว่าควรสองลาจักออกไปสู่บ้านขอกจ๋ำปา เรียกเอาปิต๋าสิ่วแก้วหื้อปอกเต้าแล้วมาอยู่เมืองหลัง ควรจะแลว่าอั้นแล้ว ต๋นแก้วหน่อโพธิญาณ กับจันทกุมารสิ่วแก้ว ก็ไต่เต้าไปจู๋ยังหมูหินตั๋วใหญ่ เอาค้อนหวายใส่สามตี๋ หมูตั๋วดีองอาจก็ปาขึ้นอากาศไปบน บินข้ามดงป่ากว้างเถิงต้าตางเมืองขอกจ๋ำปา ก็หื้อหมูเวียนไปมาสามรอบ ฝูงคนออกมาดูว่าเจ้าบุญจูมาจอด เขาฮู้รอดตังเมือง พระบุญเรืองหนอเนาก็หื้อหมูไต่เต้าลงดิน วางหมูหินไว้แล้ว สองหน่อแก้วโสภาก็ลีลาไปสู่ยังตี้อยู่แห่งสุปิยะอำมาตย์ผู้เฒ่า อันว่าเสี่ยวเจ้าคือจันทเสนาก็ย่อมือสาขาบไหว้ ยังป้อแม่ไท้ตังสองก็มีหั้นแล อันว่าสุปิยะอำมาตย์ผู้ใหญ่ก็ใจ๊คนไปหา ยังสุจิตตะอำมาตย์แถมเล่าว่าหื้อมาหาสัตว์ ว่ามหาสัตว์เจ้าต๋นผ่านเผ่าเหลียวปันแด่เต๊อะ กั๋นสุจิตตะอำมาตย์มาเถิง แล้วดั่งอั้นตังสุปิยะและสุจิตตะอำมาตย์ก็นบไหว้วาดวันตาว่า ข้าแด่มหาราชเจ้า ต๋นเป๋นปิ่นเกล้าประจา เมื่อเจ้าไปตวยหายังพระมารดาแม่เจ้ากับปี้หน่อเนาขัตติยวงศา ได้หันแล้วกาว่าอั้น เมื่อนั้นมหาสัตว์เจ้า ก็กล่าวว่าอั้นว่า เจ้าขัตติยวงศากับมารดาแม่แก้ว เฮาได้หันแล้วดีหลี เฮาได้สื่อปุรีเขตกว้าง เป๋นเจ้าจ๊างเสวยเมือง บ่มีเครื่องสั่งสักเผ่า เฮาจักเอาสองเฒ่าคืนเมืองหลัง กับตังคนเมืองจุผู้ หื้อคืนเมืออยู่เมืองหลัง เป๋นดังจันทเสนาเสี่ยวเฮานั้นเล่า เฮาก็หื้อเป๋นเจ้าใหญ่เสนา แล้วแลว่าอั้นก็มีหั้นแลตี้นั้น อันว่าสุปิยะและสุจิตตะอำมาตย์ตังสอง ก็ฮ้องคนเมืองมากล่าวว่า บัดนี้เต๊าต๋นผาบปาลา ก็มาเรียกเฮาคืนสู่ยังตี้อยู่เมืองหลัง จุ่งเอากั๋นปิ๊กปอกออกจากนี้ หนีลาไปแด่เต๊อะ อันว่าคนตังหลาย เขาก็ผันผายแต่งฮ่างตังม้าจ๊างและงัวควาย เข้าของหลายบ่ไหว เก็บเมียดได้ดาไปก็มีแล อันว่าโพธิสัตว์เจ้าก็หื้อสุปิยะและสุจิตตะสองเฒ่ากับเสี่ยวเจ้าจันทเสนา ขี่หมูมาตางอากาศเถิงห้องราชยามดีก็มีแล มนุษย์สา อันว่าคนตังหลาย มวลมากก็เอากั๋นออกจากพรากนิคมไป คนหลั่งไหลเป๋นหมู่ไต่เต้าสู่คงคา แป๋งนาวากว้างใหญ่นับว่าได้ 2,000 ของใผมันคนมาใส่ ตังเป็ดไก่งัวควาย เข้าของหลายเซาะใส่บ่เหลือไว้สักอัน เอากั๋นมาจะใจ๋นับว่าได้เดือนป๋าย 10 วัน จิ่งเถิงเมืองหลังบ้านเก่า พระเจ้าฟ้าก็ขุนนา หื้อรีบหาเครื่องใจ๊ตังดอกไม้จุอันอัน เอามาปันแก่ไพร่ฟ้าถ้วนหน้าหมู่เจ้าเมือง ก็แป๋งเฮือนหลังใหญ่ มีผับไขว้เจือจาน คนได้ผ่านตุ๊กข์ยาก เจ้าฟ้าหากย่อตาน ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา หมูหินผูกถ้วนตี้ 13 ก็บังคมสมเร็จเสด็จ ก็จบปริปุณณังไปแถมนึ่งผูกเต๋มๆ ผูกตี้ 13 ในเรื่องหมูหิน วันพูกนี้คงจะอวสานเป๋นตี้เรียบร้อย ซึ่งในต๋อนนี้ทุกสิ่งทุกอย่างกลับคืนสู่ภาวะปกติ โพธิสัตว์เจ้า ปรมาจารี และขัตติยวงศาปี้ ก็ตวยไปเอาผู้หลักผู้ใหญ่ตี้เกยอยู่ในบ้านในเมือง แล้วก็หนีภัยออกไปต่างบ้านต่างเมือง ก็เอาปิ๊กเข้ามาสู่บ้านสู่เมือง แล้วก็เฉลิมฉลองสมโภช เพื่อความสุขสวัสดีเป๋นสิริมังคละกับบ้านกับเมือง อันนี้คือเรื่องราวของหมูหินในผูกถ้วนตี้ 13 เดี๋ยววันพูกก็จะเป๋นผูกสุดท้ายอวสานลง ก็ก้อยติดต๋ามฟังกั๋นไปเน่อ ญาติโยมสาธุชนตังหลาย ธรรมะกำสอนก็มีสาระ มีประโยชนะ สามารถตี้เฮาจะเก็บ จะแกะ จะกร จะไก๊ เอาแก่นสาร เกร็ดธรรมต่างๆ เอาไปกึ๊ด เอาไปพิจารณา ถ้ามองเถิงปัจจุบันนี้ก็คือ ผู้ฮู้บุญฮู้กุณ อย่างบรมโพธิสัตว์เจ้า บรมจารีเนี่ย เถิงแม้นว่าเมื่อก่อนนะ ตกตุ๊กข์ได้ยาก ก็มีคนจ้วยเหลือ สงเคราะห์ อนุเคราะห์ อุปถัมภ์ ตลอดจ๋นเดรัจฉานต่างๆ บ่ว่าจะเป๋นเสือ สิงห์ บ่ว่าจะเป๋นนาค เป๋นครุฑ เป๋นอย่างต่างๆ ก็จ้วย ฝ่าฟันปัญหาอุปสรรคมา จ๋นรอดป๊นได้ มาต๋อนหลังได้ดี ได้ดิบ ได้ดี ได้เป๋นเจ้าฟ้าเจ้าแผ่นดิน เปิ้นก็บ่ลืมบุญกุณเหล่านั้น ก็ปากั๋นปิ๊กไปตอบแตนกุณ ต๋ามฐานะ ต๋ามความเป๋นอยู่นั้นๆ ได้นำปาเอา ใผตี้ปัดบ้านปัดเมืองไปก็เอาปิ๊กเข้าสู่บ้านสู่เมือง เปื้อบ้านเมืองจะกลับเข้าสู่ภาวะปกติ จะได้เจริญรุ่งเรืองต่อไป แล้วก็หื้ออภัยโต้ษ โดยบ่ถือโต้ษโกรธกรรมกระตำเวร แม้แต่ใผ แม้แต่ยักษ์ เมื่อฮู้ผิด ฮับผิด เปิ้นก็หื้ออภัยผิด จ้วยหื้อได้อยู่สุขสำราญต่อไป อันเนี้ย ถ้าเฮาฮู้จักผิด แล้วก็มาฮับผิดเนี่ย เปิ้นก็หื้ออภัย ก๋านหื้อตานต่างๆ หลายหลวงหลายนั้น เปิ้นว่าก๋านหื้ออภัยตานเนี่ย เป๋นตานอันประเสริฐ บ่ถือโต้ษโกรธกรรมกระตำเวรใผ เขาจะมาดุมาด่ามาว่าจาใดก็เจ็บอกเจ็บใจ๋ หื้ออภัยกั๋นไป อันเนี้ยบ้านเมืองเฮาจะอยู่สุขสงบร่มเย็น แต่ถ้าถือโต้ษโกรธกรรมกระตำเวรกั๋นไป บ่ฮู้จักกั๋นหื้ออภัย แม้กระทั่งอยู่บ้านใก้กั๋น ผิดหัวกั๋นเนี่ย นับประสาหยังคนบ้านไก๋เปิ้นจะมาจ้วยเฮา เปิ้นว่าเอาปี้น้อง เอาคนบ้านใก้เรือนเคียงฮะ เป๋นปี้เป๋นน้อง เจ็บไข้ได้ป่วย เจ็บต๊อง เจ็บปุ๋ม เจ็บหยังมา บุคคลเหล่าใก้ๆ เนี่ย จะมาก่อนปี้ก่อนน้องเฮา ซึ่งปี้น้องอยู่ไก๋ต่างบ้านต่างจองกว่าจะมาเถิง เปิ้นจะบ้านเต๋มบ้านเต๋มจองละ ภาพเหล่าเนี้ยนับวันมันจะหายไป ฝากไว้เป๋นข้อคิดเตือนจิตเตือนใจ๋กับสาธุชนญาติโยมตังหลายเน่อ นำไปคิดพิจารณาเอา เก็บไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน พยายามปรับปรุง อันไหนตี้มันบ่ดีเฮาก็แก้ไขไป อยู่ตวยกั๋นร่วมโลกมนุษย์ไป คนเฮาอยู่ตวยกั๋นไปบ่เถิง 100 ปี๋ ก็ต้องจากไป บ่ต้องหื้อเหมือนข่าวเหมือนข่าว บ่าเดี่ยวนี้แจ้งมาเปิดทีวีผ่อ โอ้ ข่าวสะปะ คลิปอะหยังฮู้ ผีเบา ตุ๊ลุงเลยบ่ผ่อบ่าเดี่ยวนี้ นึกเถิงหลักกำพุทธเจ้า อะไรจะเกิดมันก็เกิด อะไรจะดับมันก็ดับ ข่าวสารหยังฮู้ บ่ไว้ใจ๋ บ่ไว้ใจ๋กั๋น บ้านใก้เรือนเคียง จิ๊บจิ๊บจ๊อบจ๊อบ ผิดหัวกั๋น แล้วก็ไปโต้ษว่าศีลธรรมเสื่อม ศีลธรรมบ่เสื่อม คนเฮาต่างหากเสื่อมจากศีลจากธรรม เนี่ย เสื่อมจากศีลจากธรรมแล้วอะหยังเกิดขึ้น กาลียุคจะเกิดขึ้น ผู้มีอำนาจบาตรใหญ่ต๋ามบ้านต๋ามจอง บ่อยู่ในศีล บ่กิ๋นในธรรม คนเบื้องต่ำก็บ่มีศีล บ่มีธรรม ไปกั๋นหมด มันก็เลยเดือดร้อน เพราะฉะนั้นศีลธรรมไม่กลับมา โลกาจะวินาศ ฝากไว้กับญาติโยมตังหลายเน่อ เข้าสู่โหมดต๊ายรายก๋าน มาเถิงเวลาแหมประมาณสัก 10 นาทีเนาะ เฮาจะได้อู้ได้เอ่ยได้จ๋ากั๋นหน้าไมค์ ก็ก่อนตี้จะได้เปิดหน้าไมค์อู้จ๋ากั๋น ก็มีข่าวประชาสัมพันธ์เน่อ วันตี้ 30 31 ตี้วัดจังก้ำ ตำบลบ่ากอก อำเภอป่าซาง จังหวัดลำปูน งานบำเพ็ญบุญกุศล อายุวัฒนมงคลของต้านเจ้ามหาประสิทธิ์ ธรรมาภินันโท เปรียญธรรมแปดประโยค ก็จะได้ทำบุญอายุวัฒนมงคล ก็เจิญปี้น้องศรัทธาตี้สดับฮับฟังเสียงธรรมะจากเปิ้นเน่อ ไปฮ่วมโมทนาบุญตวย ตี้วัดป่าตาดหางดง ลัทธิวนารามป่าตาดหางดง ก็มีงานอายุวัฒนมงคลต้านเจ้าพระครูอุดมกิติยากร ต้านเจ้าอาวาสวัดลัทธิวนารามป่าตาด เจ้าคณะตำบลสันผักหวาน ก็ได้ทำบุญอายุวัฒนมงคลเหมือนกั๋น ก็เจิญเน่อ อยู่ตี้ไหนใก้ตี้ไหน เคารพนับถือก็ไปฮ่วมแสดงมุทิตาสักการะโดยพร้อมเพรียงกั๋น นอกจากนั้นวันนี้เจ๊านี้ก็ขอประชาสัมพันธ์ข่าวสารของวัดวังสิงห์คำเน่อ ขอเจียเจิญเจริญปอนปี้น้องป้อออกแม่ออกศรัทธาญาติธรรม ร่วมบุญกฐินสามัคคี ปี๋นี้ยังบ่ได้มีใผจับจอง เป๋นเจ้าของก็คงเป๋นกฐินสามัคคี ซึ่งก็ได้ก๋ำหนดวันตอดถวายในวันอาทิตย์ตี้ 25 ตุลาคม วันอาทิตย์ตี้ 25 ตุลาคม จะเป๋นวันตอดกฐินตี้วัดวังสิงห์คำเน่อ ก็ขอน้อมเอิ้นเจิญจวนญาติโยมศรัทธานาบุญเฮา ฮ่วมตอดกฐิน ต๋ามกุศลจิตเจตนาศรัทธาเน่อ ตุ๊ลุงบ่ได้จ๋ำเพาะเจาะจงเป๋นก๋องเต้าอั้นเต้าเอี้ย สุดแล้วแต่ จะหื้อจะฮอม นักพ่องน้อยพ่อง มีนักตานนัก มีน้อยตานน้อย บ่มี ยกมือ 10 นิ้ว ผาถนาโมทนาบุญตวย เพราะฉะนั้นต้านใดมีกุศลจิตเจตนาจะเป๋นปฐมฤกษ์ร่วมแรงร่วมใจ๋ ในก๋านตอดกฐินสามัคคีปี๋นึ่งมีครั้งเดียว แล้วก็บุญอานิสงส์กฐิน ก็มีนัก อย่างแต่ละวัดแต่ละวาเนี่ย ฮับได้ครั้งเดียว ปี๋เดียวฮับได้เตื้อเดียว จะไปฮับซ้ำซ้อนก็บ่ได้ แล้วก็มีเวลาน้อย ปี๋นึ่งมีเวลาเพียงแค่เดือนเดียว คือนับตั้งแต่วันออกพรรษา ออกพรรษา เดือนเกี๋ยงแฮมค่ำ ไปจ๋นเถิงเดือนยี่เป็ง เนี่ยเป๋นช่วงของกฐิน ดังนั้นก็เจิญจวนเน่อ ต้านผู้ใดมีกุศลจิตเจตนาศรัทธา จะหื้อจะฮอมจะร่วม ปัจจัยส่วนกฐินนี้ก็จะได้นำไปสมทบในก๋านปิดทองสารูปพระประธานในโบสถ์วิหารหลวงของวัดวังสิงห์คำ ซึ่งในต๋อนนี้ก็โครงก๋านต่อไปก็จะได้ปิดทองพระประธาน ใผตี้มาไหว้มาสาวันนั้นก็คงจะได้หัน เฮาได้ปรับปรุงฝ้าเพดานตกแต่ง ก็ได้ฮับเมตต๋าจากปี้น้องศรัทธาร่วมกั๋น เป๋นเจ้าภาพเต้าอั้นเต้าอี้ ฮอมเจาะฮอมกั๋นไปก็สำริดสำเร็จไปละ แป๋งฝ้าเพดานวิหารหลวง วิหารพระเจ้าตันใจ๋ ตลอดจ๋นปูพรม ในต๋อนนี้ก็ไปผ่อ โอ้ สารูปพุทธเจ้า ตั๋วแตนป้อของเฮา มันเศร้าหมอง ก็เลยมีเจตนาใค่ปิด โดยมีเจ้าภาพเก๊า เจ้าศรัทธาเก๊า อันมีปี้อ้ายบุญส่ง หรือว่าโยมปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ ซึ่งเป๋นปี้น้องศรัทธาอุปถัมภ์วัดวังสิงห์คำเฮานี้ ได้เป๋นเก๊าเป๋นประธานหื้อปิดทองตึงหมดตึงมวลอยู่ เป๋นปัจจัย 250,000 บาท นอกจากนั้นก็มีป้ออาจ๋ารย์บุญมา แม่ตูนแก้ว ทาคำแปง มัคนายกวัดวังสิงห์คำ ร่วมสมทบแถม 70,000 บาท ซึ่งเฮาจะใจ๊ปัจจัยในก๋านปิดทองทั้งหมดต๋ามตี้ศาลาเปิ้นได้ เปิ้นฮ้องอะหยัง ตั้งราคาไว้ตึงหมดตึงมวลอยู่ 450,000 บาท ต๋อนนี้ก็วิดไปแหมประมาณแสนกว่าบาท ก็เลยบอกบุญญาติโยมศรัทธา ตอดกฐิน เฮาก็จะได้สมทบในก๋านปิดทองพระเจ้า เหลือจากหั้นก็จะสมทบสร้างกุฏิ ส่วนอี่ป้ออี่แม่ตี้มีเจตนาอยากจะร่วมเป๋นเจ้าภาพปิดทอง ปิดทองพระเจ้า ต๋อนนี้เฮาหล่อพระเจ้าทองคำนั้นก็ติ๊งนะ อันนี้เป๋นพระเจ้าทองคำหล่อไปละ แต่อันนี้จะเป๋นปิดทองคำเปลว ทองคำเปลว 100% ปิดทองพระประธาน ก็แผ่นละ 10 บาทเน่อ ใผจะเป๋นเจ้าภาพกี่แผ่น แผ่นสองแผ่น ห้าแผ่น 10 แผ่น 100 แผ่นก็ได้เน่อ จ๋นกว่าโครงก๋านนี้จะสำเร็จนะ ซึ่งจะใจ๊งบประมาณแถมประมาณแสนกว่าบาท ปิดทั้งหมดทุกองค์ในวิหารหลวง ก็ขอลวดประชาสัมพันธ์เน่อ เอาละ ใผจะอู้ จะเอ่ย จะจ๋า จะฮ่วมโมทนาบุญ ก็เข้ามาได้เน่อ ในเจ๊าวันนี้ 081 783 6540 081 7 836540 ฟังอยู่ตี้ไหนตางใด เข้ามาได้เน่อ ในเจ๊าวันนี้เหลือเวลาแถมหน้อย เวลาก็ใก้จะหมดละ เวลาผ่านป๊นไปโดยความราบรื่นเรียบร้อยรวดเร็ว ไม่รอใคร ไปต๋ามภาษาของเปิ้น ปุ๊บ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  บ่รอใผ เจริญปอน เจ้า บ้านใหม่ร่องวัวแดงเจ้า เออ ว่าจาใด ฟังตึงวันเด้อ เจ้า ได้ขาด นอกจากวันพระ เออ ได้ฟังหน้อยเดียวแล้วก็ไปวัดเจ้า อ๋อ สาธุ อนุโมทนาขอบคุณเน่อ อ้าว ฝนตกก่อเจ้า ไม่มีเลย เงียบปิ้ง เออ เมื่อคืนนี้ฝนตกเนาะ นี่มีสักอย่าง เออ ตึงฝนตึงลมอะ เออ สาธุ อนุโมทนาขอบคุณเน่อ เจ้า จากบ้านใหม่ร้องวัวแดง ฟังอยู่ตลอด ขออนุโมทนาขอบคุณเน่อ ใผจะเป๋นปฐมฤกษ์เบิกฟ้า ร่วมโมทนาบุญกับตางวัดวังสิงห์คำเป๋นท่านแรก งานกฐินและเจ้าภาพแผ่นทองคำเปลว ทอง 100% แผ่นทองเปลวปิดพระพุทธรูปประธานในวิหารหลวง วันนี้ มีใครเอ่ย เศรษฐีใจบุญ นายทุนใจดี อุบาสกอุบาสิกาผู้มีใจกุศล เฮ้ยเหรอ อู้เป๋นค่าวเป๋นเครือ ใผจะเป๋นปฐมฤกษ์เบิกฟ้าเบิกหยังก่อ เบิกฟ้าเบิกแผ่นดิน เบิกฤกษ์เบิกชัยหื้อ อ้อ เข้ามาได้เน่อ 0817836540 โอ้ ตั้งแต่แล้วก๋านแล้วงาน นึกว่าจะโละ โละ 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 หายไปติ๊กๆ ก่อย ฟังนี่หลาย แต่โทรบ่หลาย เปิ้นว่าโทรบ่จ้างเนาะ มันจ้างก็บ่เป๋นหยัง ใผว่างใผโทรได้ก็โทรมา โทรบ่ได้ก็ตุ๊ลุงก็อู้ไปจ๋นหมดเวลาก็ปิ๊กจากกั๋นไป ใผจะอู้ ใผจะหื้อกำลังใจ๋ ตั๊กตายหน้าไมค์ ในยามเจ๊าตุ๊ลุงฮ้างเวลาไว้ประมาณ 10 นาที จาก 1 ชั่วโมง นอกนั้นก็แจ้งข่าวและเตสน์ธรรมหื้อฟัง อย่างวันนี้เต็มอิ่ม หนึ่งผูกเต็มๆ ไม่ตัดไม่ลัดข้อความ จบไปหนึ่งผูก เจริญปอน ฟังอยู่นะเจ้า เจ้า ฟังตึงวัน เออ เจ้า สาธุ วันตี้ท่านทำบุญบ่ได้ไป แต่ฟังอยู่ตางบ้านเจ้า ตี้เปิ้นถ่ายทอด เออ ดีละ โมทนา เจ้า สาธุเด้อ เจ้า เจ้า ไหว้สาเจ้า อนุโมทนา ได้มาก็ดี ไม่ได้มาก็ไม่เป็นไร ตุ๊ลุงตึงบอกว่า บุญใผบุญมัน เวลาใผเวลามัน ได้มาก็เป๋นบุญกุศล บ่ได้มาก็เป๋นบุญ แต่บุญได้มาหันก็ดี ได้มาฮู้มาหันบ้านเปิ้นเมืองเปิ้น บ่ได้ไปไหนก็อยู่กับบ้าน เหลียวผ่อก้าขื่อก้าแป๋ของเฮา แล้วแต่ภาวะของใผของมันเนาะ เจริญปอน เอาไหว้สาเจ้า เออ เจ้าของร้านแผ่นทองด้วย 200 เจ้า เดี๋ยวก่อนเน่อ ปฐมฤกษ์เบิกฟ้า โยมแม่จำนงเป๋นท่านแรก เออ เจ้า ท่านแรกนี่มันต้องเป๋นหมื่นนะ มันต้องดีมันหลายวันละเจ้า เออ อู้เล่นบ่ดาย ดี ดีละ วัดนั้นหน่อยจ้วยกั๋นไป เจ้า 200 แผ่น เออ 200 บาท ได้ 20 แผ่น 20 แผ่น แผ่นละ 10 บาท เจ้า ดีละ ก็เดี๋ยวก็ตวยมาโละๆ อะ เจ้า เออ สาธุเน่อ เจริญปอน เออ ขอบคุณปฐมฤกษ์เบิกฟ้าท่านแรก เป๋นเตวดา ก็คือโยมแม่จำนง เขื่อนคุ้ม ร่วมโมทนาบุญแผ่นทอง 20 แผ่น 200 บาท เอาแม่ครูจะเอากี่หมื่นว่ามา มาถึงหมื่นนะได้ก่อ ได้ เอาสิ เอา 100 ได้ก่อ 100 แผ่นกะ เจ้า 100 แผ่นก็ 1,000 บาทเนาะ โอเค สาธุ ขอบคุณนะเจ้า อนุโมทนาบุญกับแม่ครูเน่อ เจ้า สาธุ เจ้า สาธุ เดี๋ยวพระมาแล้วเจ้า เออ เจริญปอน โมทนาบุญตวยแม่เน่อ เจ้า สาธุ สาธุเจ้า ขอบคุณอนุโมทนาบุญโยมแม่ครูเหรียญทองจันที ร่วมเป๋นเจ้าภาพ 100 แผ่น 1,000 บาท แผ่น 10 บาท ใผจะฮอมแผ่นก็ได้ สองแผ่นก็ได้ มีส่วนร่วมตวยเปิ้น บ่ฮอมก็ได้เน่อ บ่ใจ้ตุ๊ลุงเขนะ ไปว่า โอ้ บ่โทรเลย เฮ้ย เปิ้นฮอมก็โละๆ กูบ่ได้ฮอม ไปว่าเน่อ ฮอมก็ได้ บ่ฮอมก็ได้ แล้วแต่เจตนาศรัทธา อย่างตุ๊ลุงบอก รายการตุ๊ลุงไม่ได้มีการบังคับ แล้วแต่บุญกุศล จะไห้จะฮอมกั๋น บ่มี มันบ่มีอะ จะเยียะจะใดเนาะ มันบ่มีก็ยกมือ 10 นิ้วอะเนาะ สาธุ ข้าขอโมทนาบุญตวยเปิ้นก็เป๋นบุญ ก็ถ้าได้ฮอมตวยก็เป๋นก๋านดี อันนี้ก็ฝากไว้ เจ๊านี้ปฐมฤกษ์เบิกฟ้า เบิกฟ้าเบิกอัน อะไรนะ โลกตังสาม มีแม่จำนง เขื่อนคุ้ม ร่วมมาละ 20 แผ่น 200 โยมแม่ครูเหรียญทอง จันที 100 แผ่น 1,000 บาท ก่ำลังได้ 120 แผ่น ก็ฮอมกั๋นไปต๋ามนาบุญ เจริญปอน สาธุ เจริญปอน เจ้า ไหว้สาเจ้า เออ ว่า เจ้า อยู่บวกเป็ดเจ้า แล้วก็ ถ้าบ่ได้ไปอะ ส่งเงินไปได้ไง ได้ก็โอนมาตางธนาคารนะแม่ บ่าเดี่ยวมันตันสมัยปิ๊งเดียวเถิงละ เจ้า เดี๋ยวนะ เดี๋ยวมันยุควิเศษ อย่าเหาะเหินเดินอากาศหรอก เดี๋ยวสยองซานเนี่ยมันหันกั๋นได้ทำอะ เออ มันนี่แบบได้อะเจ้า เออ ละอ่อนเขากะ เจ้า เจ้า เออ แล้วก็ชื่อบัญชีเหรอคะ แม่หยังก่อ แม่ไพฑูรย์ เดี๋ยวเน่อ แม่ไพฑูรย์ นามสกุล ศรีมินิพันธ์ ศรีกะ ศรี ส ล ศรี อ๋อ สลีนะ ศรี ศรีหยังก่อ มิ มิ มอม้าสระอิ นิพันธ์ เจ้า ศรีมินิพันธ์ มิแล้วก็นิพันธ์ เออ บ้านหยังก่อ บวกเป็ด บ้านบวกเป็ดเจ้า บวกเป็ด สันก๋ำแปงเนาะ เจ้า ร่วมเต้าใดก่อแม่ บ่นักนะเจ้า 200 บาท เออ ดีละ โมทนาก็ได้ 20 แผ่นแล้วเหรอ เจ้า วันนั้นก็ไปเจ้า วัน โอ้ รอบ สาธุ สาธุเน่อ เจ้า เดี๋ยวหลังไมค์เน่อ ต้านบอกเบอร์ อันเลขบัญชีหื้อ เจ้า เจ้า สาธุ เจ้า ไหว้สา อ้าว เจริญปอน สายต่อไป ตุ๊ลุงอยู่วัดก่อเจ้า โอ้ ก็อยู่วัดเนี่ยกะ เออ ได้จะเข้าไป เนี่ยใด วันนี้กะ เสาร์หน้าเจ้า ฮะ เสาร์หน้า โอ้ มันยังบ่เถิงเตื้อแม่ อันเสาร์หน้าพวกค่อยว่ากั๋นเนาะ เพราะยังไม่รู้ว่าอะไรจะเกิดขึ้น เจ้า เจ้า เออ สาธุ เดี๋ยวก็โทรว่าหำกำเน่อ เดี๋ยวฮอมมันแผ่นทองคำ เออ 20 อันเจ้า เออ เดี๋ยวค่อยว่าหำกำวันเสาร์หน้าเน่อ โทรมาเช็คหำกำ เจ้า สาธุ เจ้า เวลานี้มันยังฮับบ่ได้เตื้อ เพราะวันเสาร์หน้าปุ้นก่อน ขอบคุณโยมแม่ไพฑูรย์เน่อ ศรีมินิพันธ์ บวกเป็ด สันก๋ำแปง ก็ร่วมมา 20 แผ่น 200 บาท เนี่ย ก้อยฮอมกั๋นไป เจาะฮอมกั๋น คนนั้นหน่อย คนนี้หน่อย ก็เดี๋ยวก็แล้วแล้วนะ สาธุ เจริญปอน แม่สุพัฒน์ ต้าน แม่ขอฮอม 300 เจ้า แม่สุพัฒน์ เอี่ยมเจริญ เจ้า 30,000 บาทเจ้า 30,000 บาทเนาะ เจ้า เออ สาธุ อนุโมทนาเน่อแม่เน่อ เจ้า ความขอบคุณนะเจ้า สาธุ ขอบคุณโยมแม่สุพัฒน์ เอี่ยมเจริญ 30 แผ่น 300 บาท เอ้า โยมปี้วรภาว่าใด เจ้า ขอร่วมบุญ 500 นะเจ้า เดี๋ยวเน่อ แม่บุญมี ปี้วรภา นาละตะ แม่อ่อนเน่อ แม่อ่อนกะ เจ้า แม่อ่อนเจ้า 500 นะเจ้า ตุ๊ลุง เออ เดี๋ยวโอนไปหื้อนะเจ้า เออ 500 ก็ 50 แผ่นแล้วเหรอ ดีแล้วเหรอ เจ้า จ้วยกั๋นไป เจ้า คนน้อย คนน้อย วันนั้นติ๊กก็บ่ได้ลาสักกำ นั้นน่ะ มันเข้าหากั๋นยากเนาะ เจ้า สูมา เจ้า มีหยังขัดตกบกพร่อง สูมาอภัยเน่อ เจ้า เป๋นหยังเจ้า เออ ตุ๊ลุง อธิษฐานจิต ม่วนดีเจ้า คนน้อย ปี๋หน้าปะกั๋น เจ้า สาธุ เจ้า ตั้งอธิษฐานไว้ละ ตั้งจิตไว้ละ เออ เจ้า สาธุ สาธุเน่อ เจ้า ขอบคุณกับโยมปี้อ้ายบุญมี โยมปี้วรภา นาละตะ แม่อ่อน ก็ร่วมโมทนาบุญ 50 แผ่น โอ้ ก็ได้หลายแล้วลุงฮะ ประกาศเป๋นปฐมฤกษ์วันนี้ ได้เต้าใดล่ะ 120 140 180 เออ ได้ 200 กว่าแผ่นแล้วฮะ ก็โวยนะ เนี่ย ความสามัคคีคือพลัง มันปวกอย่างมดนะกั๋นเนาะ ฮอมนักพ่องน้อยพ่อง เป๋นหยังว่ากั๋น ตุ๊ลุงบ่ได้จ๋ำกัดจ๋ำเพาะ ครับ มีเต้าใดก็ฮอมกั๋นไป สุดท้ายมันก็สำริดสำเร็จเป๋นต๋นเป๋นองค์ ก็มีเจ้าภาพเจ้าศรัทธาเก๊า อย่างตี้ตุ๊ลุงได้ประกาศไป ก็คือปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา ศาลาเปิ้นมาแยกเป๋นองค์เป๋นองค์นะ องค์ 80,000 พ่อง 90,000 พ่อง 30,000 พ่อง 40,000 แต่รวมทั้งหมดแล้วจะใจ๊งบประมาณอยู่ 450,000 ก็มีเจ้าภาพไปองค์ใหญ่ๆ ก็เหลือองค์ก๋างองค์น้อย หมู่เฮาเจ้าข้าก็รวมกั๋น ได้มีส่วนร่วม ตุ๊ลุงก็เลยเอามาประกาศหื้อ เพื่อผู้มีบุญญาติโยมศรัทธาจะร่วมโมทนาบุญกั๋น ก็ก้อยๆ ทยอยกั๋นไปเนาะ เฮาก็ประกาศอนุโมทนาไปเรื่อยๆ อ้าว เจริญปอน แม่ครูจะเริ่มเพิ่มกา น้องสาวจะเพิ่มเจ้า จื้อหยัง ป้ออรุณ พ่ออรุณ แม่สุวรส แม่สุวรส ใจโต ใจโตเจ้า เออ จ๋ำได้ละ วัดป่าสักหลวงเจ้า สุวรส ใจโต 30 แผ่นเจ้า 30 แผ่น 300 บาท เจ้า สาธุ อนุโมทนาเน้อ เจ้า เจริญปอน ขอบคุณกับโยมป้ออรุณ แม่สุวรส ใจโตเน้อ ป่าสักหลวง ร่วมโมทนาบุญแหม 30 แผ่น 300 บาท ขอขอบคุณตวย เอาละเนาะ วันนี้เวลาหมด หมดเวลา ขอนำรายการจากไปก่อน ปะกั๋นใหม่พูกมาเจ๊า อยู่ดีมีสุขเหมือนกั๋นทุกท่านทุกคนเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง